ఇంతమంది ఉన్నారు కదా, నేనే ఎందుకు నచ్చాను నీకు? చెప్పాలా? చెప్పను పో. ఏ ఏ ఏ ఏ హే, ఇంకొకసారి విజిల్ అయ్యవా ప్లీజ్ ప్లీజ్ ప్లీజ్. ఆహా నాకేంటి, ఆహా నాకేంటి? ఓకే, నువ్వంటే ఎందుకు ఇష్టమో అని అడిగావు కదా, అది చెప్తా. ఆహా నేను ఇప్పుడు ఎలా అయితే విసిలేస్తానో నువ్వు అలా పాట పాడాలి. ఓకే. హే, ఇంత చిన్న లోకంలో I really wanna be with you. మొదటిసారి నిన్ను చూసినప్పుడే ఈ మనసు లేచి తెల్లి ముగ్గలేసింది. ప్రేమ అంటే కష్టమైన ఇష్టమంట, ఆనందమంతా సొంతమే కదా. ఆహా ఎందుకలాగా? చెప్తే నాకేంటి? ఆహా నాకేంటి? ఐస్ క్రీమ్ కనిపిస్తాను. ఐస్ క్రీమ్ కొనిపెడతావా నాకు నువ్వు? కొడతావేంటి నువ్వు? వద్దా వద్దని చెప్పాలి, మీరు తింటాక. తినరా తిను. నేను ఎందుకు ఇష్టమో చెప్తాను. చెప్పను, పాడతా. చెప్పద్దమ్మా, పాడుతలే పాడు. నువ్వు కూడా పాడొచ్చు కదా. తప్పుతుందా? నా చిట్టి ప్రపంచం నువ్వని నీతోటి చెప్పనా. నువ్వెక్కడంటే ఎక్కడికి వెంటనే నేనొచ్చి వాలిపోన్నా. ఫ్లెక్స్ కొట్టినా స్పైక్స్ పెట్టినా ఆడపిల్ల లుక్స్ కే మగాడు పడడా. దేవుడిచ్చిన ఇంత అందం ఒక చిన్న లుక్కుతో పడేయడానికేగా. I love you అనేంతలా గులాబులే ఓ వెన్నెలా. హే, నువ్వు చెప్తే ముద్దు ముద్దు మాటలే అల్లేస్తే అన్ని కొత్త కొత్త పాటలే. ఓ ప్రేమ లేని లోకమంత శూన్యమంట, ప్రేమ లేని చోటు అంటూ ఉంటదా. ప్రేమ అంటే కష్టమైన ఇష్టమంట, ఆనందమంతా సొంతమే కదా. ఓ ప్రేమ లేని లోకమంత శూన్యమంట, ప్రేమ లేని చోటు అంటూ ఉంటదా. ప్రేమ అంటే కష్టమైన ఇష్టమంట, ఆనందమంతా సొంతమే కదా. హే ఇప్పటికైనా చెప్తావా లేదా? సరే బాయ్. ఆహా కాదు, ఐ లవ్ యూ. ఏంటే? ఐ లవ్ యూ రా. సరే కొట్టకు. ఐ లవ్ యూ టూ. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.